নমস্কার, মারুপ মাসাং। আহিক এবাকা জগতর ডাঙরিয়া অজাগিরকর লগে সাক্ষাৎ করিক। এ ডাঙরিয়া অজাগিরক এগর নাংহান যীশুখ্রিস্ট। কেসেটগ হুনিক, বারো ছবিগ চাদিক, যেবাকা বাজনাগ হুনতাঙাই, উবাকা পৃষ্ঠাহান উল্টা দিক। আহিক আমি অকরি ছবিগ 1, যীশু আমারতা অজাগ। এপেইত যীশুখ্রিস্টর ছবি আগ আছে। চেইবাং কুলর মানু এতারাং ঈশ্বরর বিষয় মাতেরতা। ঈশ্বরই একমাত্র সত্যগ, যেগ আমারে সৃষ্টি করেছেগ। যীশু ঈশ্বররাংত আহেসিলগ, তা থকইয়া তা তার ঈশ্বরর সমস্ত বিষয় হারপা পারেছে। ঈশ্বর হাব্বি মানুরেও বানা নুংসিল থসেগ, কিন্তু অন্যায় বারো পাপল জর্জরিত অইয়া নানান কুকর্মে লিপ্ত থাইয়া মানুয়ে ঈশ্বররে দূরেই করিয়া থোয়াসি। যীশুর য়ারিপরি দেরতা কিসাদে করিয়া তারাং হৌঅনি য়াকরতৈতা। যীশু যেতা যেতা য়ারি দেসিল, উতা দুহান আহান য়ারি দেউরি। হুনিক, এহান অইলে নিজেও ঈশ্বররে হারপা পারবাং। ছবিগ 2। এরে ছবি দিয়গি সম্পর্কে যীশু য়ারি আহান দেসিল। এরে গর এগ হিলর গজে হংকরেসিলা বুলিয়াই জবর মজবুত অসেগ। হানতে বৌ বরণিয়ে তারে তাও করে নারের। এরে গর উগ বালির গজে হংকরেসিলা, যেবাকা বৌহান আহিল, উবাকা গর উগ পড়িল, চেইবাং গর উগ গুলাই বাহুইয়া নিয়া যারগা। যীশুয়ে মাতলতা, যে মানুগ হিলর গজে গরগ হংকরেসিল, ঔগ জবর বুদ্ধিমানগ। আমার জীবন এহানরকা বুলিয়া শক্ত ভিত্তি আগ আসেতাই যীশুরে বিশ্বাস করানি বারো যীশুর শিক্ষায় বাধ্য থানা। ঈশ্বর সম্বন্ধে উপযুক্ত শিক্ষা থা দিলে বৃথায় না মাঙইয়া মানব জীবন এহান সার্থক অইতই, বারো নানাবিধ সমস্যায় বিচলিত নাইয়া বিপদে স্থির অইয়া থানা পারতাঙাই। ছবিগ 3, ঙালহান দেহানিরকা। চেই, এরে ছবি এগর মানু তার আতে মেইঙাল আসে, আগর উস্করে দরিয়া থইয়া আধারহানাত হাব্বিরে দেহে পারানির সালে ইঙাল দের, আরাক আগই ইঙালরে বোল আগর তলে থসে, তা থকইয়া উগ সুপ মিঙাল দিয়াই নারের। হুনিক, যীশু এগ জগতর মা মিঙালগ বুলি আখ্যায়িত করেসিগ। তাই ঈশ্বররাং জানার পথ চিংপাগ। যীশু মানু তারাং মাতেসিলতা যে নিজ নিজ প্রয়োজনরকা বুলিয়া আরাক আগর সাহায্য করে পারানি। যেবাকা আমি আরাক আগরে সাহায্য করানির বারো ঈশ্বরর অসীম মহিমার কথা বুকতাত বেলা পারিয়ার, তানু ঔ ঈশ্বররাং জানার পথগ লেপইতাই। আমিও তানুরাং আধার দিশাহারি এর ঠৌনা উপৈতাঙাই। আমার জীবনর হবা কাম অইলতাই যীশুরে বিশ্বাস করানিত সাহায্য করানি, অন্য আরাক আগৌ মিঙালর মেইঙেলে হৌঅনি পারানি। ছবিগ 4, প্রতিশোধ। চেই, এপেইত নির্দয় রোমীয় সৈনিক আগই যিহুদি আগরে কিলার। সৈনিক ইগই মানুগর পোশাকহানৌ কারণেইল। ঔ মানুগ এখরুম কিহান করতইগ? যীশু মানু তারে শিক্ষা দিয়াসিলতাই, যেতাই তুমারাং অন্যায় করেসি, উতার গজে প্রতিশোধ নানানি। যদি কুনগর ক্ষতি করিয়া থাইলে উগর শাস্তি দেনা থক, এহান হাইহান। কিন্তু ঈশ্বরর একমাত্র বিচারর মাপুগ, প্রকৃত দোষীউগ তাই হারপাসেগ, জিংতায়া থাইতে কিংবা মরণর পিছে তানুরে অনন্ত নরকর শাস্তি দিতই। যেতা যেতা দোষী উতাই শাস্তি তাই দিতই। যদি আমি প্রতিশোধ নেনার চেষ্টা করিয়ার বারো ঈশ্বররে দুঃখ দিয়ার, উহান অইলে ঈশ্বরর বিরুদ্ধে আমি নিশ্চয় পাপ করিয়ার। সুতরাং অত্যাচারীর বিচার ঈশ্বররাং কাত করানি থক। ছবিগ 5, ঈশ্বররাং বারো মাগানি। এরে ছবি এগত দুগো মানু ঈশ্বররে নিংকরিয়া বর মাগতে দেহিয়ার। আগই পথগত উবা অয়া দীর্ঘ প্রার্থনা করের, উদ্দেশ্যহান তারে মানুয়ে দেহানি বারো প্রশংসা করানি। আসলে এগর নিঙে এহান প্রভুরাং প্রার্থনা করানিহান নাগই, ভণ্ডামিহান। ঈশ্বর এ জাতর মানুর প্রার্থনার উত্তর দেরগ নাগই। যীশুয়ে মাতেছিলতা ঈশ্বর নিংকরানিরকা লোকচক্ষুর অন্তরালে থানা হবা। এরে মানুগ দ্বিতীয়গ চেইক, তা নিজর গরে ঈশ্বর ছাড়া কুঙ্গৌ না নিংকরের জাগাত প্রার্থনা করের। ঈশ্বরর লগে টটারতে গিয়া কঙালা বারো আন্তরিক ব্যবহার করের। ঈশ্বর এসাদে প্রার্থনা তা হুনের বারো হারৌ দের। প্রার্থনায় ঈশ্বররে প্রশংসা করানি লাগতই। অনুরোধ করিক যাতে আমারে শয়তান, পাপ বারো খারাপ কামেত্ত রক্ষা করের। আরাক আগর হবার কাউ বুলিয়া ঈশ্বররাং প্রার্থনা করিক। জিজ্ঞা, আমারতা যেতা যেতা দরকার উতা ঈশ্বররাং মাগিক। ছবিগ 6, ঈশ্বরে হংকরেসে পৃথিবী এনাত মন্দতা। এরে ছবি এগত যেতা মানু আসি উতা হবা মানু নাগই, খারাপ মানু। নুয়া রুয়াসি বিয়াহানাত তানু সাটুয়া লাগেইতারাতা। কিয়াকা বুললে বিউহানর মালিকুগো তানুর শত্রুগো। বির মালিকুগো সাটুয়া উতা সাফ করে নারের, উতার লগে হবা চারাও নষ্ট অইতই বুলিয়া উতারে তঙাল করতে গিয়া ফসল তুলানি পেয়া বাসানি লাগের। ঈশ্বরগো এ বিহানর মানুগর থৌনাগ। ঈশ্বরর এ পৃথিবীর হবা মানুর মাঝেও শয়তান খারাপ মানু রুয়াসে, কিন্তু যেবাকা সময়হান অইতই, যীশু বারো আহিতই, যেতাই ঈশ্বররে বিশ্বাস করতারা, তারে অনুসরণ করিয়া চলতারা, তা উতারাংত শয়তান বারো খারাপ মানু তা তঙাল করিয়া খারাপরে নরকে বারো ধার্মিকরে স্বর্গে পৌঁছেইতই। ছবিগ 7, ঈশ্বরর জিপুত। আকদিন কতগ মানু তানুর জিপুত উতালো যীশুরাং আহিলা। আশাহান অইলতাই যীশু তানুর শৌ উতারে সকইয়া ঈশ্বররাং বর মাগে দেনা। যীশুর পড়ুয়া উতা শৌ উতারে কাদাদে চেপনি না দিয়া তালকরাত লাগেসি। যীশু পড়ুয়া উতার গজে অসন্তুষ্ট অইয়া মাতেছিল, শৌ উতা মোরাং আহানি দেই, স্বর্গরাজ্যহান এসাদে মানুরকাই। যীশু তার পড়ুয়া উতারে আরাকৌ মাতেছিল, যদি তুমি পরিবর্তন নারাই, শৌ উতার ঠৌনা সরল নারাই, উহান অইলে কোনো ক্রমেই স্বর্গত ফৌনি নাইতই। যেতা শৌর ঠৌনা নিজরে নত করতারা, উতাই চির স্বর্গরাজ্যর অধিকারী অইতারা। ছবিগ 8, মাঙসে বেড়াগ। এরে ছবি এগত যীশুয়ে হুনাছিল য়ারি আহানর বিষয়হান। তানু আগরতা 100 বেড়া আছিল, উতার মা আগ বুলতে বুলতে কিসাদে করিয়া মাঙ পড়েছিলগা। উহানে উগো তার 99গো বেড়া থইয়া মাঙসে বেড়া উগো বিসারাত নিকুলেছিল। যেবাকা বিসারেয়া পেইল, উবাকা জবরক হারৌ অইল। হারৌর খৌরাঙে হাব্বিয়ে ডাহিয়া মাতেছিল, 99গত যে মাঙসিল উতারকা পাং হারৌ নেই। ঠিক উসাদে ঈশ্বর নাচার তার হংকরা শৌ এতা শয়তানর অনুসরণ করিয়া মাঙনি। যীশুরে মাতানি থকর হবা বেড়া রাখালাগ, যেগ মাঙয়া গেছিলগা মানু তারে বিসারতে রক্ষা করানিত আহেছিলগ। যেসাদে বেড়াউগ বিসারাছিলা উসাদে যীশুও বিসারার। যীশু মানুর পাপ, শয়তান বারো সমস্ত মনেত্ত কাল করানিরকা বুলিয়া নিজর জীবন বিসর্জন দিতেও দ্বিধা না করের। ছবিগ নয়, আরাক আগরে ক্ষমা করানি। আকদিন রাজা আগই দেখলতা, তার দাস উতার মাঝে আগই জবর ঋণ করেসে, ঋণ পরিশোধ করে নারতৈহান হারপেয়া রাজাই ঔ দাস উগরে পরিবার সহ ক্রীতদাসগ অনারকা মাতেসিল। ঔ দাস উগ কাদিয়া রহিয়া রাজারাং সময়খানি চেইলে। রাজারতা অন্তরে দয়াহান হমাসিল, ফলে উগর সমস্ত ঋণ মৌকুব করে দেসিল। এখুরুম চেইক, এরে ছবি এগত কিহান ঘটেরতা? ঔ দাস উগ বাহিরে আহিয়া তারাং সামান্য ঋণ করেসিল আগরে খৌনাগত টিপেয়া তার ঋণ পরিশোধ করে নারলে উগরে জেলগত বন্দি করিয়া থর। ধর্মের জয়, অধর্মের ক্ষয়। রাজাগিরিরাং এপৌ এহান ফৌনিয়ে, রাজাগিরি সৌনিয়ে কান্থিয়ে এরে দুষ্ট দাস এগরে জেলখানাগত চিরবন্দি করিয়া থইল। ঈশ্বর আমার সমস্ত পাপ অন্যায় যেতা হাব্বিরও ক্ষমা করে দেরগ থকইয়া আমার বিরুদ্ধে যেতাই অন্যায় অত্যাচার করতারা উতারে ক্ষমা করানি থক। ছবিগ 10, ঈশ্বরর পুরস্কার। মথি 20 অধ্যায় 1ত্ত 16 পদ। জমিদার আগই কতগ মানুরে বীর কামে লাগাসিল। পয়সা সিকি আগর পরিবর্তে সারাদিন কাম করানি, যথা সময়ে মজুরি নেনাত হাবিও উপস্থিত অসি। আশ্চর্যর বিষয়হান, যেগ মাদানে কামে আহেসিল, উগরে পৈলাকার বেতন দিল, অথচ সামান্য কাম করেসিলগ বুলিয়াও সম্পূর্ণ দিনহানর ন্যায্য বেতন দের। দ্বিতীয় মানুগ অর্ধেক দিন কাম করেসেগ। এরে মানু তা সারাদিন কাম করেসিলা, অথচ হাব্বিও সমান বেতন পেইলা। যেতাই সারাদিন কাম করেসিলা, উতাই নিয়ামক বেতন নাপাসি বুলিয়া অভিযোগ করেসিলা। কিন্তু হাব্বিও যেসাদে রাজি অসিলা, জমিদার তানুরে হাব্বিরও পুরা দিন আহানর বেতন দিয়াসিল। যীশুয়ে মাতেরতা ঈশ্বরেগ ঠিক এসাদেগ, সর্বদা ন্যায্য, দয়ালু ও উদারগ। যেতা যেতা যীশুর অনুসরণ করতারা উতারে অনন্ত জীবন দান করেরগ। এরে অনন্ত জীবন এহান ঈশ্বরর দানহান, এহানরে উপার্জন করানি না যারগা। অর্থাৎ আমি ঈশ্বরর কা কাম করে পারিয়ার, কিন্তু কামর মূল্য স্বরূপ নাগই। ছবিগ 11, সালয়া থানা। যীশু এরে 10গ কুমারী সম্পর্কে য়ারি আহান দেসিলতা। এ 10গ কুমারী লুয়ঙর খানি আহানর কা বাসেয়া আসিলাতা। এতার মাঝে পাঁচগ আসিলাতাই জবর চালাক চতুর, বাকি পাঁচগি বুকা টাইপরতা। রাতি নঙেইত খান্দা বরগ আহিল, চালাক পুরী জেলেইগি বরগ বাসেয়া সালয়া আসিগি। যেবাকা বরগ আহিল, তানু লেমগি লাগেয়া ভিতরে খানাত বহিলা। বুকা জেলেই উতাইর লেমে থৌ না থানিয়ে থৌ লনাত গেলাগা। যেবাকা তানু থৌ লনাত গেলাগা, উবাকা দুয়ারহানৌ বন্ধ অইল। তানু আহিয়া চিকারি দিয়া দুয়ারহান খুলানির কা মাতলে, বরুগই উত্তর দিল, না, মি তুমারে না চিনেউরি। যীশু এবাকা স্বর্গত থার, আকদিন না হয় আকদিন তা যেসাদেউ আহিতই। যেতা তার কা বুলিয়া ঈশ্বরর নাংল সালয়া আসি, উতা হাবির কা অনন্ত কালর কা স্বর্গে গমন করতাই। তার আগমনর কা বুলিয়া হাবিয়ৌ সালয়া থাইবাং, আমি হারপা নারিয়ার কুম্বাকা তা আহিতই। ছবিগ 12, যীশুর কা বাসানি। যীশু ফিরিয়া আহিতই উহানর কা তি কিসাদে সালয়া থাইতেই হুনিক। এরে ছবি এগর নুঙেইপা মানুগ দীর্ঘ বুলানির পরে ফিরিল। যেবাকা তা বাহিরে আসিল, তার চাকর উতারাং খানিমানি পয়সা নিকল ব্যবহার করানির কা দিয়াসিল। আগই পাসিলতা 5 টাকা, তা উতালো ব্যবসা করিয়া আরাকৌ 5 টাকা লাভ করেসিল। আরাক আগই পাসিলতা 2 টাকা, তাও উতালো ব্যবসা করিয়া প্রভুর কা বুলিয়া 2 টাকা লাভ করল। যেবাকা তানুর প্রভু ফিরিয়া আহিল, তানুরে পুরস্কার দিল। অন্য চাকর উগই 1 টাকা পাসিল, তা উহান ব্যবহার না করিয়া লুকেইয়া থসিল। উহানে তারতা কোনো লাভ নাসিল। ঔ প্রভুগ তার গজে জবর সৌসিল, কারণ তা আলিয়াগ ঔ রূপা উহানল কোনো কাম আহান করানি নারেছিল। যীশুয়ে চারতা যতদিন পেয়া তা ফিরিয়া নাহেসে, ততদিন পেয়া আমি কামে মত্ত থানা। তা চারতা আমি যাতে আরাক আগরে বানা নুংশি পানি বারো সাহায্য করানি। যীশুয়ে বিশ্বাস করানিরকা বুলিয়া উপযুক্ত শিক্ষা দেনা। অল্প বিষয়র গজে বিশ্বস্ত অইলে তা বহু বিষয়র গজে নিযুক্ত করতই। হাব্বিতাও প্রভুর আনন্দর সহভাগী অনা থক। ছবিগ 13, যীশুর বাপ্তিস্ম। এরে ছবিয়ে যীশুরে দেখিয়ার, তার কাম বারো শিক্ষা আরম্ভ অনার আগে, তার লগে যেগ সাহানাত আছিল, উগর নাঙহান যোহন। এগ ঈশ্বরর ভক্ত মানুগ, তা হারপাসেগ যীশু আকদিন ঈশ্বররাংত আহিতইহান। উহান যিহুদারে মন্দ পথেত্ত বুঝিয়া যীশুর পথগ অনুসরণ করানিরকা মাতেরগ। যেতাই যোহনর কথায় বিশ্বাস করেছিলা, তানু পানিত জাবুরিয়া বাপ্তিস্ম নেছিলাগা, তানু ঈশ্বররে খুশি করানিরকা নিজর মন্দ পথ ত্যাগ করিয়া জীবনযাপনর চিহ্নস্বরূপ উহান ব্যবহার করেছিলা। যীশু যোহনরাং আহিল। যোহন যেবাকা যীশুরে বাপ্তিস্ম দিল, পেত আশ্চর্যর ঘটনা আহান ঘটেছিল। স্বর্গ খুলিল, পবিত্র আত্মা কবুতরগর ঠৌনা যীশুর গজে আহিল। স্বর্গত্ত ঈশ্বরর দৌয়ে বাণী অইল, তি মোর প্রিয় পুতক, তরে মি প্রীত প্রকাশ করুরি। যীশু ঈশ্বররাংত আহেসে। ছবিগ 14, যীশু সাহায্য করতারা পড়ুয়া উতারে আহ্বান করের। যীশুরতা সাহায্য করানির মানুর দরকার আছিল, যাতে তানু ঈশ্বরর শিক্ষা মানুরাং দিয়া পারানি। আকদিন যীশু হ্রদ আগর পারে পারে আটতেগা গিয়া পিতর বারো আন্দ্রিয়রে পাসিল। ঔগি মাছ ধরাত আহেসিলাগি। যাকব, যোহন, পিতর, আন্দ্রিয়তা সহ 12গো যীশু তার সাহায্যকারী পড়ুয়া হঙকরেছিল। যীশু যে সমস্ত আশ্চর্য কাম করেছিল, উতা তানু দেহেছিলা। যদি আমি যীশুর বাধ্য বারো তার অনুসরণ করিয়া আমিও তার শিষ্য না পারতাঙাই। ছবিগ 15, মানু আগ শুচিপূর্ণ অইল। আকদিন কুষ্ঠ রোগী আগ যীশুরাং আহিল, তা যীশুরাং আঁঠু গাড়িয়া মিনতি করিয়া মাতের, যদি তোর ইচ্ছা অর মোরে শুচিপূর্ণ করে পারর। অন্যান্যউতা তার এ নোয়ারাহানে আগৌ চেপনি সাহস না করেছি, কিন্তু দয়া মমতায় ভরপুর যীশুর পবিত্র স্পর্শে রোগীগো তৎক্ষণাৎ সুস্থ অইল। পাপ আত্মা আগ এক প্রকার নোয়ারাগ, এগ আমারে ঈশ্বররাংত দূরেই করিয়া পৃথক করিয়া থসেগ। ঠিক যেসাদে মানুগর নোয়ারা উহান তারে মানুরাংত পৃথক করিয়া থসিল, উসাদে পৃথক করে দের। কিন্তু আমি যদি যীশুরাং আহিয়ার, তা আমার হাব্বি পাপেত্ত মুক্ত করিয়া অনন্ত স্বর্গবাস করে দিতৈগ। ছবিগ 16, পক্ষঘাতী আগর সুস্থতা। আকদিন যীশু গরাগত বয়া মানু উতারে যীশুর বিষয় সম্পর্কে শিক্ষা দেরতা। চারিগ মানু অসুস্থ রোগী আগরে বহেয়া যীশুরাং আনলা। চেইবাং তানু ঠিক যীশুর মুংহানাত রোগীগ নামিলা। যীশু তানুরাং তার প্রতি বিশ্বাস উহান দেখল। যীশু ঔ অসুস্থ রোগীগরে মাতল, বৎস, তোর পাপ ক্ষমা অইল। ধর্মপরায়ণ নেতা উতা এ বিষয়হান হুনিয়া জবর সৌইলা। তানু মাতলা, কেবলমাত্র যীশুই পাপ ক্ষমা করানি পারের? আসলে তানু হার নাপাসি যে যীশুই ঈশ্বর। অসুস্থ রোগীগ সুস্থ ইয়া গরে গেলগা। সুস্থতা লাভ করানিহান আশ্চর্য বিষয়হান অইলেও ঈশ্বররাংত পাপর মুক্তি পানাহান মানব জীবনর চরম সার্থকতাহান। এহান অইলে আমি অনন্ত জীবন লাভ করে পারিয়ার। ছবিগ 17, অকেজ আত বারো দরা হৃদয়। যীশুরে আমি দেখিয়ার ধর্মনেতা উতালো ঈশ্বরর গরে বহিয়া আছে। এহান সপ্তাহানর বিশেষ ঈশ্বর ভজনার দিন আহান। কারকাউ কোনো কাম নেই। উপেইত আত আহান অকেজ মানু আগ আছিল, ইহুদি উতা তারে খেয়াল করিয়া থসি, এ নিয়মভঙ্গকারী অপরাধী এগরে যীশুয়ে সুস্থ করে বেলতই বুলিয়া। যিহুদি উতা নিয়ম ভঙ্গরকা ইউগ লেপ করেসি উগরে। যীশুয়ে তানুরে মাতেছিল, নিয়মে কিতা বুলেরতা? আগরে সাহায্য করানি বারো আগরে ক্ষতি করানি? ধর্মনেতা উতা চুপ অইলা। যীশু উগর আতহানাত সুস্থ করে দিল। আমারতা সব সময় ঈশ্বররে বজানি বারো সেবা করানি অথক। ঈশ্বর মানুর প্রতি অহিংসা বারো সেবা করানির কথা সব সময় উল্লেখ করেছিল। ছবিগ 18, যীশু বউ বরন থামিল। এরে ছবি এগত আমি যীশুরে শিষ্যর লগে নৌ আগত দেখিয়ার। শিষ্য উতাই যীশুরে হ্রদর হৌপারে নিয়া যিতারাগা, খান্দা করিয়া হ্রদর বুকে সামুদ্রিক বউ বরন আহানে নৌগ ডুবাত লেপইল। যীশু নৌগর পিঠিয়েদে বুলন দিয়া গুঞ্জিয়া আছিল। তার শিষ্যই তারে ঘুমেত্ত হজাগ করলা বারো মাতলা, গুরু, তি কি খেয়াল না করর যে আমি মরাত বহেছি? যীশু ঘুমেত্ত উঠিল, সমুদ্র বারো বৌহানরে দমকেয়া মাতলতা, শান্ত অ, স্থির অ। উপেইত বৌহান থামিল। ঔবাকা যীশু শিষ্য উতারে মাতলতা, তুমি কিয়াকা এমাকিক ডরপাছিলাইতা? তোমারতা মোর প্রতি কোনো বিশ্বাস নেই থাং? শিষ্য উতা খাং লাগিয়া মাতলাতা, এগ কুঙ্গ, যেগর কথা বৌহানৌ য়াকরের, বারো সমুদ্রহানৌ য়াকরের? আমি হারপাছি যে যীশুই আমার ঈশ্বর, আমারতা ডরানির কোনো কারণ নেই। প্রকৃতির পবিত্র শক্তিত্ত যীশুর শক্তিহান আরাকৌ নিয়াম। যীশু আমারে নানারূপ অমঙ্গলেত্ত রক্ষা করের, বারো হীনর সময় আমারে শান্তি দিয়া পারের, এ বিশ্বাস এহান আমারতা করানি লাগ। ছবিগ 19, নিঙলা আগ সুস্থ অনি। এ মানু এগর ঝামেলা এহানর ভিতরে তি কি নিঙলা আগরে দেহরতা? তেই 12 বছর যাবত রকত মুতানি নুয়ারাই হিনপেইরিগ। তেই হুনেছিলিতা যে যীশুয়ে নুয়ারা বালা করে পারের। তেই মনে মনে খাল করলতা, যদি তেই যীশুর ফুতিয়া আহান সক পারিরি, উতাইলে তেইর নুয়ারাহান কক পারিরি। নিঙল উগই যীশুরে সকইল, লগে লগে তেইর রকত মুতানি নুয়ারা উহান বন্ধ অইলি। যীশুয়ে হারপেইল যে তারাংত শক্তি আহান নিকুলিয়া গেছেগা। উপেইত তা মাতলতা, কুঙ্গই মোর ফুতিত সকসিগ? যীশুর চাইরগদে নিয়ামপা মানু আসিলা, কিন্তু নিঙল উগই হারপেইল যে তেইর কথাহান মাতের। তেই ডরপেয়া যীশুর মুঙে আহিয়া যীশুরে হমা দিল। তেই কিসাদে বালা অইলি উহান যীশুয়ে মাতলতা, তোর বিশ্বাসে তি বালা অইলে। আমি মানুরাং যেতা যেতা লুকেয়ার যীশু ঔতা হাবিতাও হারপারগ। তারাং আহিক বারো তারে বিশ্বাস করিক, তা হাব্বিরেও সাহায্য করতইগ। ছবিগ 20, মরা জেলাশৌগ পুনর্জীবন লাভ। যীশু যাইর বুলতারা মানু আগর গরেদে যারগাতা। যাইর উগ বিশিষ্ট মানু আগ অসিল। তার জেলাশৌগ নুয়ারাই জবর অসুস্থ অসিলি। কিন্তু যীশু আহানির আগেই জেলাশৌগ মরলি। যীশু যারীবরে মাতলতা, ডর না পেয়, হুদ্দা বিশ্বাস কর যে মি তোর জিলকরে সুস্থ করে পারুরি। গরগর মাঝে হাব্বি মানু কাদাকাদি করেছিলা। যীশু যারীর, তার মৈলকর বারো তিনগ শিষ্যল যেপেইত মরা জেলাশৌগ গুঞ্জিয়া থসি ঔ গরে গেলগা। যীশু জেলাশৌগর আতহানাত দরিয়া তেইরে মাতলতা, এ জেলাশৌগ, মি তোরে মাতুরি, তি উঠ। লগে লগে জেলাশৌগ উঠিয়া নুয়ারাও ককইলি। যীশুরতা মানুর মরণর গজেও ক্ষমতা আছেগ। যেতাই তারে বিশ্বাস করতারা বারো তারে অনুসরণ করতারা, তানুর কোনো ডর নেই। ছবিগ 21, বিদেশী আগর বিশ্বাস। আকদিন বিদেশী জেলা আগ যীশুরাং আহিলি, তেইর জিলকরে মন্দ আত্মায় লাগাল পাসে, তেই যিশুরে অনুরোধ করল, যাতে জিলকরে সুস্থ করে দের। যিশু তেইরে মাতলতা, তা পইলা যিহুদের সাহায্যর কা আহেসেগ, তা যদি যিহুদি উতার আগে বিদেশি উতারে সাহায্য করের, উহান অইলে শৌ সুমারারে খোয়ানির আগে কুকুররে খোয়ানির ঠৌনা অইতই। কিন্তু জেলা উগই যিশুরে মাতল, কুকুর উতাও শৌ সুমারার খানার গুড়াগাতার অংশ পেয়া থাইতারা। যিশু উত্তর দিলতা, মোর গজে তর গভীর বিশ্বাস জাগা, তি যেতা চেইলেও তা পেইতেই। তেই গরে গেলিগা, বারো দেখলতা মন্দ আত্মা উগ থেয়সে। যিশু হাব্বি জাতির মানুরে মায়া করেরগ, তা চারতা আমি শয়তানর ক্ষমতাত্ত উদ্ধার পানি। ছবিগ 22। কতগ মানুয়ে আগরে যিশুরাং নিয়া আহিলা, তা জনমতৌ বুবাগ, বারো কালুয়াগ। যিশু তার কানহানিত বারো জুহানাত সকইয়া ঈশ্বররাং প্রার্থনা করিয়া মাতল, খুলিয়া যাগা। লগে লগে মানুগ হুনানি পারল, বারো টটরানি পারল। উপস্থিত অদেশি মানুতা আশ্চর্য ইয়া মাতলা, যিশু হাব্বিতাও উত্তম রূপে করের, তা এমনকি কালুয়ারে হুনানির শক্তি, বারো বুবারে কথা গুজুরানির শক্তি দের। যিশু আমার কা কান খুলে দের, যাতে আমি ঈশ্বরর কথা হুনে পারিয়ার। তা আমার থতাত টটরানির ভাষা দের, যেতালো আমি ঈশ্বরর লগে যেসাদে টটরানি উচিত, বারো প্রশংসা করানি উচিত, উতা আমি করে পারিয়ার। ছবিগ 23। যিশু কানারে দৃষ্টিশক্তি দের। এরে ছবিগত আমি কানা মানু আগরে দেখিয়ার। যিশু তার আহিগিত সেপ দিয়া আঙকরল, তি দেহরতা? মানুগ দেহানি অকরল, খানি ঝাপসা ঝাপসা করিয়া। উহানে মাতল, মি মানু দেহুরি, তানু গাছর ঠৌনা। যিশুয়ে বারো তার আহিগিত সকইল, উবাকা তা পরিষ্কার করিয়া দেহানি অকরল। ঔ মানুগ যিশুরে দেহে পারিয়া জবর হারৌ অসিল। শয়তান আত্মিক রূপে আমারে কানা হঙকরের, তা নাচার যে আমি যিশুরে দেহি, বারো তারে হারপেই। কিন্তু যিশুই পারের যাতে আমি তারে দেহে পারিক, বারো হারপা পারিক এহান। ছবিগ 24। শয়তানর গজে যিশুর শক্তি। মানু আগ তার পুতকরেল যিশুর শিষ্য উতারাং নিয়া আহেসিল, তা তানুরে মাতেসিল, যাতে তার পুতকরে যে মন্দ আত্মায় পাসে হান কক্করে দিয়া দেনি। কিন্তু তানু উহান নারলা। উপেত যিশু আহিল, যেবাকা মন্দ আত্মা উগ যিশুরে দেখল, উবাকা তা আরাকৌ দরাইয়া আটেয়া ধরল। তা মাটিহানাত পড়িয়া থতাদে ফেনা নিকালেয়া গড়াগড়ি দেনা করল। মানুগই সুপকৌ বিশ্বাস না করেসিল যে যিশুয়ে বালা করে পারতই বুলিয়া। কিন্তু যিশুয়ে মাতলতা, যেতাই বিশ্বাস করতারা, তানুর কা হাব্বিতাও সম্ভব। যিশুয়ে মন্দ আত্মা উগরে মাতল, তি এগরাংত নিকুলিয়া যাগা, আর কোনোদিন এগরাং নাহিস। মন্দ আত্মা উগ তারাংত নিকুলিয়া গেলগা। এ ঘটনাহানর কতদিন পরে যিহুদি নেতা উতাই যিশুরে মারলা, কিন্তু উবাকাও যিশু হাবিত্ত আশ্চর্যজনক কাম আহান করল, তা মরিয়াও জিংতা ইয়া আহেসিল। তা চিরতরে শয়তান বারো মরণরে পরাজয় করল। এ ত্রিভুবন এহানাত যত নমুনার দৌ আত্মা যা কিছু আছে, এতা হাবিত্ত যিশুয়ে ডাঙরগ। বারো উতা হাবির গজে তার শক্তি আছেগ, কারণ যিশুই ঈশ্বর এহান সত্যহান।